ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาอุปถัมภ์ของต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี กระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนา วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ในความอุปถัมภ์ของต้านเจ้าอาจ๋ารย์พระครูไพศิษฐ์ธรรมโชติ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา โดยเมตตาของต้าน ผอ.ต้อม ผู้อำนวยการสถานี ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในเมตตาอุปถัมภ์ของต้านเจ้าอาจ๋ารย์พระครูสุธีสุตสุนทร ต้านผู้อำนวยการ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากห้องส่งสถานีวัดยางกวง ตำบลหายา อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาของต้านผู้อำนวยการ ต้านพระครูบายางกวง หรือพระครูปลัดสุรเดช สิริสุวรรณโณ กระจายเสียงในระบบคลื่นความถี่ FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนรับครูบาอาจ๋ารย์ต้านเจ้า และเจริญปอนต้อนรับ สาธุชนญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นตางเฟซบุ๊ก เฟซไลฟ์ ในขณะนี้กราบถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝก ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย จังหวัดเจียงใหม่ แล้วก็ในส่วนของญาติโยม ตะกี้ก็มีหลายท่าน ผ่อบ่ตันนะ หน้าจอต๋อนนี้ก็มีปี้หมอมัทนา อำพันธ์ คุณโยมวุฒิชัย สมณะ ก่ำลังเข้าติดต๋ามหลายๆ ท่านเนาะ ตี้อ่านบ่ตันก็ขอประทานอภัย เป๋นหยังกะเดี่ยวก็ตุ๊ลุงจะไปเปิดดูก๋านคอมเมนต์ ก๋านเข้ามาดูย้อนหลัง วันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ แล้วก็ต๋ามตี้เปิ้นประกาศเคอร์ฟิว เคอร์ฟิวอย่างนั้นก็คงจะเริ่มวันนี้ หลายๆ พื้นที่ บ่ว่าจะเป๋นพื้นที่ควบคุมสูงสุด พื้นที่ควบคุม พื้นที่เฝ้าดูแล เปิ้นจะแบ่งเป๋นโซน เป๋นโซนออกไป โซนเจียงใหม่เฮานี่เป๋นพื้นที่ควบคุมสูงสุด ถ้านี้ก็คือปิ๊บเวยขึ้นไปจากสีส้มสีหยังไปเป๋นสีแดงปู้นละ เพราะในต๋อนนี้ก็ตางสถานก๋ารณ์โรคระบาดก็ยังรุนแรงอยู่ มีผู้ติดเชื้อในแต่ละวันก็เพิ่มขึ้นสูงปี๊ด จากวันร้อยเป๋นวันปัน แต่มาวันสองวันนี้ทะลุขึ้นไปเป๋นหมื่น คนเสียชีวิตก็เพิ่มนักขึ้น ก็ต้องดูแลป้องกั๋นโดยเน่อ ในช่วงนี้ก็ซ้ำจะใก้เข้าพรรษา ศีลหน้านี้ก็จะเข้าพรรษาแล้ว สถานก๋ารณ์ก็เป๋นเช่นนี้ จะมีอุปสรรคกับก๋านปฏิบัติธรรมกั๋นก่อ จาใดก็ต้องรอฟังประกาศของตางคณะสงฆ์เปิ้นแหมกำ แต่ก็มีหลายวัดหลายวา เพราะในคำสั่งเปิ้นก็ว่า ถ้าเป๋นประเพณีนิยม หรือวันสำคัญต่างๆ ก็หื้อพิจารณาเอาเอง แต่ก็ต้องอยู่ในกฎเปิ้น บ่หื้อเกิน 50 คน บ่หื้อเกิน 100 คน อย่างอี้เป๋นต้น ก็มีหลายวัดหลายวาประกาศไปว่าพรรษานี้ไปวัดไปวาก็คงจะไปกั๋นแบบตี้เมื่อปี๋ใหม่เมื่อมาใหม่ๆ น่ะ ก็คือไปใส่ขันดอกขันแก้วหยังเสร็จ ก็ใส่ข้าวบาตรหยาดปกแล้วก็ปิ๊ก ไปอยู่บ้านอยู่จอง แล้วก็เถิงเวลาบ่าย ถ้าจะฟังเตสน์ฟังธรรม ก็คงจะใจ๊ระบบแบบออนไลน์ ฟังจากตางเสียงต๋ามสาย หอกระจายข่าวของหมู่บ้านหรือว่าของวัด อันนี้เป๋นต้นเน่อ หลายวัดก่ำลังประกาศไป แต่ตี้นัดวัดวังสิงห์คำนี่ยังปกติอยู่ ก็ต้องรอคำสั่ง รอก๋านตัดสินจากพระเถระผู้ใหญ่ตางจังหวัด เปิ้นจะมีคำสั่งออกมาจาใด เฮาก็ปฏิบัติกั๋นไปต๋ามนั้น ทั้งนี้และทั้งนั้นก็เปื้อป้องกั๋นก๋านระบาดของโรค ซึ่งก่ำลังรุนแรงขึ้น ดังนั้นก็นำเรียนและแจ้งหื้อป้อออกแม่ออกศรัทธานาบุญเฮาเน่อ ได้ฮับทราบตวยกั๋น จะไปประมาท จะไปกาดตกเน่อ เพราะโรคมันกลายพันธุ์ โรคมันปรับตั๋วมันเวย จะสังเกตหันว่าพันธุ์นั้นพันธุ์นี้ เมื่อก่อนเริ่มแรกเดิมทีก็มาจากอู่ฮั่น บ่าเดี่ยวเป๋นหันเป๋นแหนกั๋นไปติ๊กๆ กะเดี่ยวก็เดลต้า กะเดี่ยวก็เปรู กะเดี่ยวก็บ่าหยังฮู้ ผีเบา ตวยบ่ตัน แม้แต่หมอยังเอาบ่อยู่ละ วัคซีนก็เอาบ่อยู่ละ จะฉีดซิโนวก โนแวค โนใดก็ได้ บ่าเดี่ยวนี้นะ ก็ต้องอยู่ตี้หมอตี้ดีตี้สุดก็คือตั๋วเฮา อย่างเปิ้นแนะนำหื้อเยียะอั้นเยียะอั้น ถ้าเฮาบ่เยียะ เฮาก็มีสิทธิ์ ก็ต้องปฏิบัติต๋ามกำสั่งของแพทย์ ของหมอ ของผู้ฮู้ แม้กระทั่งสมุนไพร ตี้เมื่อก่อนนี่เฮาอาจจะบ่ค่อยชอบเต้าใด แต่ปัจจุบันนี้ก็เป๋นสิ่งตี้สำคัญเน่อ แต่ว่าจะไปเอาเกินล้ำไป อย่างบางพ่องเปิ้นว่ากระชายแก้โควิดได้ กระชายหรือหัวละแอนนี่นะ แก้โควิดได้ โปดโททโม ไปกว้านซื้อมา โม่ บดบั่น กิ๋นกำจะเป๋นกิโลปู้นน่ะ อันนั้นมันบ่ใจ้กิ๋นป้องกั๋นละ ดีบ่ดีจะมาต๋ายกับกิ๋นหมู่นี้ แม้แต่ฟ้าทะลายจง ทะลายโจรก็เหมือนกั๋น เมื่อก่อนนี้กิ๋นบ่ฮ้ายบ่ดี แต่บ่าเดี่ยวนี้เริ่มจะหวดนักละไป ดูพิเคราะห์สถานก๋ารณ์ อู้ง่ายๆ ก็คือสังเกตอาก๋ารของเขา ว่ามันเป๋นจาใด มันฮู้สึกจืดๆ เหนื่อยๆ ก่อ แต่บ่าเดี่ยวส่วนมากก็จะเป๋นจาอั้นน่ะ เปิ้นฮ้องว่าเป๋นโรคจิตตก โรคผวา ตื่นเจ๊ามาถ้ามันอึจึอึจึกนี่นะ ก็เดี๋ยวก็มือซวามหน้าผาก เอ๊ะ กูเป๋นกา เอ๊ะ บ่เป๋นกา น่ะ จะไปวิตกล้ำไป บางพ่องนี่เป๋นหัวจด ไอ้ฟ้าทะลายโจรอยู่ตึงวัน ก็เดี๋ยวก็มีผลกับตับกับไตปู้นแหมะเนี่ย อะหยังก็ต๋ามมันมีทั้งคุณและโทษเน่อ เพราะฉะนั้นก็พิจารณาเอาไปเป๋นระยะระยะ ดังกำตี้เจ้าหน้าตี้เปิ้นแนะนำ ใน ในช่วงนี้ก็หลายรายก๋านเปิ้นก็คงจะอู้จ๋าเกี่ยวกับเรื่องเนี้ย เพราะความเป๋นห่วงญาติโยมศรัทธา ดังนั้นก็ปฏิบัติไปต๋ามตี้เปิ้นแนะนำกั๋นไป อันไหนตี้จะป้องกั๋นได้ ตี้สำคัญก็คือในช่วงนี้ เมื่อก่อนนี้รวมกั๋นเราอยู่ แยกหมู่เราต๋าย แต่บัดเดี๋ยวนี้หยังก็ เปิ้นฮ้องกะ แยกหมู่เฮารอด รวมกั๋นเฮาต๋าย ถ้ารวมกั๋นเป๋นกลุ่มเป๋นก้อน จะไปขายเห็ดโลม จะไปขายดอกคำฝอย เหมือนกู้เตื้อบ่ได้ ต้องรีบไปรีบกลับ แม้แต่ในบ้านในจองก็เหมือนกั๋น ขอถวายก๋านต้อนรับตุ๊ปี้กิตติพงษ์เนาะ วันนี้ได้เข้ามาติดต๋ามเป๋นก๋ำลังใจ๋ โยมอรพิน ใจธิกร ก็เจริญปอนเนาะ แม้แต่ในครอบครัว ลูกเต้าเหล่าหลาน ผัวเมียก็ต่างก็เป๋นผวากั๋นไปหมดบ่าเดี่ยวนี้ บางพ่องบางคน อี่ป้ออี่แม่ โอ้ เฮาบ่ไปไหน อยู่บ้านบ่เป๋นหยัง แต่ตี้ไหนได้ ลูกไปเยียะก๋าน ก็มีสิทธิ์เอามาแพร่ อย่างตี้บ้านวังสิงห์คำเฮานี่ก็ติดกั๋นไปหลาย ต๋อนนี้อยู่ในระหว่างกักตั๋ว ก็ลูกเปิ้นไปทำก๋านทำงาน ก็บ่มีใผใค่อยากเป๋นนะญาติโยมตังหลาย แต่เมื่อมันเป๋นไปแล้วก็จะเยียะใด ต้องป้องกั๋น ตังเมียอยู่ตังบ้าน ตังแม่ยาย แม่เมียอยู่ตังบ้าน ก็ต้องพลอยได้ฮับไปตวย เพราะอยู่ตวยกั๋น ไปยกไปก๋ำอันนั้นอันนี้ ดังนั้นในช่วงนี้ก็ห่างๆ กั๋นก่อนเนาะ เครื่องใจ๊ไม้สอยอันใดก็ต๋าม อย่างตี้เคสตังจอมตอง ตี้ได้ฮับทราบติดกั๋น อันนั้นก็ไปไซร้บ่าลำไย ไซร้บ่าลำไย แล้วก็คงจะไปกิ๋นน้ำอะ น้ำกระติก เมื่อก่อนเปิ้นอันโล มันมีโรคอยู่ลอ กระติกใส่น้ำแก่นเดียวนะ กิ๋นตวยกั๋นตึงหมู่ จอกก็อันเดียวนั่นน่ะ ทีนี้ก็ไปกิ๋นอันก็เลยติดกั๋นไปเป๋น 10 ป๋ายปู้น เนี่ย เพราะนั้นอันตราย ต้องมีของใจ๊ส่วนตั๋วเนาะ แก้วน้ำส่วนตั๋ว อะหยังก็ต๋าม ดังนั้นวันนี้ก็ฝากไว้เป๋นข้อคิด แล้วก็นำไปปฏิบัติกั๋นเนาะ วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางมโนรา ปิ่นแก้ว ตี้ตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็ผ่านไปสี่ผูกละ ขึ้นมาผูกตี้ห้า แต่ว่าในเรื่องราวของมโนรา ปิ่นแก้วในต๋อนตี้แล้ว ก็มาเถิงต๋อนตี้พญานันตราช เจ้าเมืองปัญจละ ซึ่งหลังจากตี้ฮู้ว่า โอ้ ตี้เมืองอุตรนครเปิ้นอุดมสมบูรณ์ ก็เพราะเจ้าบ้านเจ้าเมืองเปิ้นเป๋นคนตี้มีศีลมีธรรม มีศีลมีธรรม ปกครองบ้านปกครองเมืองด้วยทศพิธราชธรรม ความเดือดร้อนของปี้น้องประชาชนเป๋นสำคัญ แล้วก็ตี้สำคัญก็คือมีพญานาคจุมปูจิตา อยู่ในหนอง สามารถดลบันดาลเข้าของต่างๆ หื้อได้ เมื่อพญานันตราช เจ้าเมืองปัญจละฮู้จาอี้ ทั้งๆ ตี้ตั๋วเก่าปกครองบ้านปกครองเมืองแบบบ่ไร้ประสิทธิภาพ บ่มีศีลบ่มีธรรม บ่ได้สนใจ๋เจ้าบ้านเจ้าเมือง มีแต่สุราเคล้านารีไปวันๆ วันๆ ฮู้จาอี้ก็อิจฉาเปิ้น ก็เลยปกเป่าข่าวสารว่าใผตี้จะไปปราบปรามยังพญานาคจุมปูจิตาตี้เมืองอุตรนครเนี่ย เปื้อหื้อเกิดความล่มจ๋มไว้เต๊อะ คือจะไปกลั่นไปแกล้งเปิ้น เมื่อปกเป่าข่าวสารเช่นนี้ ประกอบกับมีรางวัลหื้อตวย คนเฮาถ้ามันมีรางวัลล่อนะ มันตึงลุ่มเข้าใส่ ลุ่มเข้าใส่ลอ ก็มีพราหมณ์ผู้นึ่ง ฮับอาสาตี้จะไปปราบพญานาคจุมปูจิตานี้ ดั้นด้นไปจ๋นเถิง พอสืบเสาะหา ตี้อยู่ตี้หยังเสร็จเรียบร้อย ฮู้จุดหมายปลายตางก็ไป พอไปก็ไปหันหนองน้ำ ก็กึ๊ดว่า เออ คงจะเป๋นตี้นี่ แล้วก็ไปร่ายมนต์ต่างๆ เป่าลงไป อย่างอื่นได้ฮับผลกระทบ แต่พญานาคบ่ ยังบ่ฮู้บ่หือบ่อือเตื้อ แต่ฮู้สึกว่าคงจะมีใผมาเยียะหยังหื้อ พอจากนั้นก็ พราหมณ์ผู้นี้ก็กึ๊ดว่า โอ้ มันยังบ่เต๋มสูตร ขาดสิ่งของหยังอยู่ ก็เลยไปเซาะดอกไม้ธูปเทียน หรือว่าไปเซาะของ เปื้อเอามาใส่หื้อมันเต๋มสูตร เต๋มสูตร จะได้ปราบยักษ์ พญานาคจุมปูจิตตาก็ เอ๊ะ มันหยังวันนี้ มันผิดปกติ ก็ขึ้นมาผ่อ ฮู้หันว่าพราหมณ์ผู้นี้ทำพิธี เปื้อตี้จะหาวิธีก๋ำจัด แต่ก็บ่ว่าเยียะเตื้อ นั่งแถลงเปตเป๋นคนอยู่ต๋ามขอบสระ จ๋นกระทั่งย้อนกล่าวเถิงมีพราน ตะกี้พราหมณ์นะ บ่าเดี่ยวนี้พราน คือคนเซาะว่าหาล่าสัตว์นั่น ก็เซาะล่าสัตว์ไป กู้เตื้อนี้สัตว์สิงสารสัตว์จะนัก วันนี้หยังดักปิ้งวินบอย มันเป๋นตาอะหยัง เตียวไปเรื่อยๆ จ๋นกระทั่งไปเถิงตี้หนองน้ำ ตี้พญานาคจุมปูจิตตาแถลงเปตเป๋นคนนั่นน่ะ ปอไปเถิงก็ไปหันใส่กั๋นก็ตั๊กตายเนาะ เพราะว่าคนเฮาอู้ภาษากั๋นฮู้เรื่องก็ตั๊กกั๋นไป แม้กระทั่งฝรั่งบ่ได้ ฝรั่งกับคนน่ะ เปิ้นมาอู้บ่แจ้งก็ yes yes no no ไป ฮัลโหล ฮัลแลไป ภาษามือกั๋นไปอย่างเงี้ย ก็พรานปุตตะกะ ก็หันพญานาคจุมปูจิตตานั่งอยู่ก็ถามไปถามมา พญานาคก็ถาม ต้านอยู่ไหน พรานปุตตะกะก็บอก โอ้ ปู๊น เฮาอยู่เมืองอันอุตตรนครปู๊น แล้วเปิ้นก็ถามว่า ตี้เมืองปู๊นเป๋นจาใด โอ้ เมืองเฮานี่อุดมสมบูรณ์ จาวบ้านจาวเมืองมีศีลมีธรรม จาวบ้านจาวเมืองบ่เดือดร้อน ทรัพย์สินศฤงคารมีปะเลอะ พญานาคก็ถามว่า โห มันเป๋นอย่างอั้นน่ะ มันหยังมาต่างกั๋นกับเมืองปัญจละนี่ พรานปุตตะกะก็บอกว่า ตี้เมืองเฮาปู๊น มีพญานาคจุมปูจิตตา เปิ้นอันดูแลจ้วยเหลือบ้านเมืองหื้อสงบสุขร่มเย็น บ่มีภัยหยังเกิดขึ้น แล้วก็พญานาคก็เลยถาม ถ้าเกิดวันใดวันนึ่งลอ อันนี้เปิ้นจะทดลองว่าคนจะ บ่ว่าลับหลัง บ่ว่าต่อหน้า สรรเสริญเยินยอกั๋นก่อ ถ้ามีวันใดวันนึ่งมีใผมาเยียะบ่ดีกับอันพญานาคลอ ต้านจะเยียะจาใด พรานปุตตะกะก็บอก โอ้ บ่ได้ คนใดมาเยียะอย่างนี้ต้องโดน ต้องผ่านปะทะกั๋นพ่อง นี่ลอ พญานาคก็บอกหื้อฟัง เออ ต้านเจ้าเมื่ออู้มาจาอี้ก็ดีละ บัดเดี่ยว เดี่ยวเนี้ย พญานาคจุมปูจิตตาเนี่ย มีผู้ตี้จะคิดก๋ำจัดเน่อ มีคนตี้คิดจะฆ่า พอจาอี้พรานปุตตะกะได้ยินก็ตกใจ๋ โอ้ แล้วจะเยียะใด มีวิธีจาใดอ่ะ พญานาคตี้แถลงเปตออกมาก็บอกวิธีก๋านต่างๆ หื้อ ว่าบ่าเดี่ยวเนี้ยมีพราหมณ์คนนึ่งก่ำลังกึ๊ดบ่ดี กึ๊ดตี้จะก๋ำจัดเฮา ก๋ำจัดนาคตั๋วเนี้ย เพราะนั้นเมื่อต้านนี้ลองผกผ่อเน่อ ถ้าหันว่าพราหมณ์ก่ำลังร่ายมนต์ทำพิธีต่างๆ น่ะ หื้อต้านจัดก๋านธนูยิง แล้วก็ไปก๋ำคอมาเลย ใจ๊พิธีจาใดก็ได้ อู้ง่ายๆ ก็คือ จะไปหื้อมันได้ทำพิธีเหล่านี้ ในต๋อนตี้แล้วมาเถิงตั๊ดตี้นี่ เวลาหมดลง วันนี้มาฟังกั๋นต่อว่า พราหมณ์เฒ่า หลังจากตี้ไปหาองค์ประกอบดอกไม้ธูปเทียนหยังมาละ จะทำพิธีปราบพญานาคจุมปูจิตตานี้ได้หรือไม่ แล้วก็พรานปุตตะกะจะมีพิธีปราบปรามจาใด ก็เจิญญาติโยมตังหลายเน่อ ได้ติดต๋ามฮับชมฮับฟังกั๋นต่อไป เจ จริญปอนต้อนฮับโยมตู่เนาะ และถวายก๋านต้อนฮับต้านเจ้าสิทธิชัย อินทวโน ก็ก่ำลังเข้ามาติดต๋าม กราบไหว้สาครับ ก็ขอกราบอันถวายก๋านต้อนฮับเหมือนกั๋นเนาะ เวลาก็ล่วงเลยไปเว้ยเนาะ โยมตู่บอกว่า กราบไหว้สาในความเมตต๋าเผยแผ่เทศนาธรรมในเจ๊าวันนี้ ก็อนุโมทนานะโยมเนาะ ทำไปต๋ามหน้าตี้ก๋านเผยแผ่ธรรม บางวันก็หายไปพ่องเนาะ ต้องสุมาอภัยตวย ทั้งนี้ทั้งนั้นก็มีองค์ประกอบหลายอย่าง เวลาขณะนี้ก็ 6 โมง 27 28 นาทีละ ล่วงเลยไปเวย ก๋าลเวลาผ่านพ้นไป กลืนชีวิตเราไป เอาไปติ๊กๆ กำวินาที กำนาที ไปเรื่อยๆ บ่ได้หยุดค้างเนาะ เพราะฉะนั้นก็พยายามสร้างกุศลคุณงามความดี บำเพ็ญบารมีธรรมไว้ ใก้จะเข้าพรรษาละ ก็อย่างตี้ได้บอกไปตะเกียะ เตรียมตั๋ว เตรียมกาย เตรียมใจ๋ พรรษานี้ก็คงจะเป๋นไปต๋ามสภาวะก๋ารณ์ มันจะบึบบึบบับบับหลาย อย่างกู้เตื้อก็คงจะบ่หลาย ปี๋นี้ กู้เตื้อเมื่ออี้นี้ เตียนพรรษา ปะโธ่ ได้จะเป๋นบ่ฮู้กี่เล่มนะ เป๋น 10 เล่มแล้วก่ะ ปี๋นี้ มีก้าของโยมปี้ โยมพิมพ์ บุญใหญ่ นึ่งกู้ นอกนั้นดักปิ้ง หันโยมตู่เปิ้นไปตานตี้ไหนฮะ สดเข้ามาตังวังไปพ่องเนาะ แหมอันนึ่งก็คือฝากไว้ญาติโยมตังหลาย ยุคสมัยมันเปลี่ยนแปลงไปเนาะ ก๋านตานเตียนพรรษา ถ้าเป๋นไปได้ก็เฮาบ่ละของเก่า บ่เมาของใหม่เนาะ อันนี้ตุ๊ลุงแนะนำบ่ได้เนาะ บ่ได้ไป เปิ้นฮ้องหยัง ม้างฮีตม้างฮอยหยังเนาะ เตียนก็ซื้อเล่มมอกปอประมาณ ถ้าเป๋นไปได้เปลี่ยนซื้อเป๋นหลอดโซลาร์เซลล์อะ เดี๋ยวมันมีขายปะเลอะ อย่างน้อยก็มี อย่างใหญ่ก็มีเนาะ เปลี่ยนเป๋นโซลาร์เซลล์ เปื้อหื้อเพิ่มความกระจ่างสว่างไสว อันนี้ฝากเป๋นข้อคิดบ่ได้นะ บ่ใจ้ไปห้าม เตียนก็มี แต่ก็ลดขนาดลง ลดขนาดลงเหียหน่อย แล้วก็เปลี่ยนเป๋นซื้อหลอดไฟโซลาร์เซลล์ นี่อย่างเถิงโซลาร์เซลล์ มันเป๋นก๋านประหยัดรายจ่ายของตางวัดตวย เพราะโซลาร์เซลล์นี่มันใจ๊พลังแสงอาทิตย์ มันจะประหยัด บ่าเดี่ยวนี้ซ้ำยิ่งกับยุคโควิด โยมจะถวายก้าน้ำก้าไฟวัดก็บ่ค่อยมี ก็เป๋นก๋านแบ่งเบาภาระหลายวัดหลายวา ต๋ามรอบวิหาร รอบกุฏิ หรือภายในกุฏิ เปิ้นก็ใจ๊แบบโซลาร์เซลล์ ประหยัดไปนักเนาะ ฝากไว้กับญาติโยมตี้กึ๊ดว่า เออ พรรษานี้จะตานเตียนนะ ก็เปลี่ยนเอาเตียนแบบน้อยๆ มอกตุ๊เจ้าเปิ้นต๋ามหน้าพระ มันบ่อันตรายตั๋วเอง แล้วก็เปลี่ยนลองไปซื้อผ่อ วันนี้เปลียงธนวัฒน์จะไปซื้อ ตะคือตะวาอู้กั๋น ลืมบอกเปิ้น แหมเบิดจะโทรบอก ถ้าเป๋นไปได้ซื้อเตียนเล่มน้อยๆ เอา แล้วก็ซื้อโซลาร์เซลล์แผ่นโซลาร์เซลล์ หลอดใหญ่ๆ หน่อย เอามาตาน สว่างไสวไปหมื่นโลกจักรวาลปู้น คืนฮุ่งเต๊าแจ้ง เปิดเอง ปิดเอง เบิดท่านี้จะโทรบอกเปิ้น เปลี่ยนจากเตียนมาเป๋นหลอดนะ เอาละ เวลาล่วงเลยไป เดี๋ยวก็ลามไปติ๊กๆ เนาะ ก็เดี๋ยวต๊ายรายก๋านค่อยมาอู้มาจ๋ากั๋นแหมกำ ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ว่าเรื่องราวของนางมโนรา ปิ่นแก้ว จักเป๋นจาใด เจิญติดต๋ามฮับฟังในผูกถ้วนตี้ 5 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ต ตังญิงและจายหนุ่มเฒ่าตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟัง ยังรสธรรมเตสนา นางมโนราปิ่นแก้วลำดับแล้ว มาเถิงยังผูกถ้วนตี้ห้าต๋อนตี้สองเน่อนา ขอเจิญศรัทธาตังหลายหนุ่มเฒ่าจุ่งตั้งใจ๋เล่าถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตะตา ในกาละนั้นเล่า ปู่บาปเศร้าพราหมณา ได้ยินกำจ๋าข่มขนาบ หันยังดาบคมใส่ พราหมณ์เจียงจังไรใบบอด กลัวมวยมอดวำวาย สั่นระสายทะถาบ เหื่อย้อยอาบตังตั๋ว ยกมือใส่หัวตั้งเกล้า รีบบอกเล่าบ่จ๊าว่า ขออย่าได้ฆ่ายังต๋น จักรีบแก้มนต์นั้นออก เปิกคาถาปอกบัดเดี่ยว มันจะเหลียวโอกาส ก็รีบแก้มนต์อาจเจียงคาน บ่เมินนานแต๊ใส่น้ำในสระใหญ่มัวดำ ก็หนานำไว้วาดใสสะอาดดังแก้ว ผ่อดูแล้วหันใส แล้วพรานนั้นก็หมายบ่จ๊า เอาดาบกล้าคมใส ฟันลงไปไวว่องถูกแม่นจ้องคอพราน คอพราหมณ์เลือดแดงจามปุ้งจวาด หัวจะ หัวพราหมณ์ปุดขาดบัดเดี่ยว พรานดงเขียวบ่จ๊ากำหัวพราหมณ์บาปกล้า แล้วขว้างขึ้นบนอากาศกว้างเวหา หัวพราหมณ์บาปหนาตกตอดลงสู่ฮอดดินดาน ดะดังปานฟ้าผ่าได้ร้อยห้าปันตี ก็มีหั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ อันว่าบาปหาญนั้นไส้ ใผสร้างไว้กับตั๋ว หลงเมามัวตางถ่อย บ่ใฝ่ฮอยตางดี ก๋านบาปมีคลื่นครอบ สยองตอบตวยมา จักได้เคืองกาเอาไม้ บ่เว้นไว้คืนวัน ดังพระจอมทานยศโยด ได้ผายโผดเตสนา ว่า ทุกขโต ทุกขฐานัง ดังนี้แปลกล่าวจี้เป๋นไต ว่ากั๋นคนผู้ใดน้อยใหญ่ หื้อตุ๊กข์ไว้ทารน กับจุมหมู่คนอื่นตุ๊กข์ปันหมื่นอันฮ้าย ย่อมปอกไหวมาหาตั๋ว จ้างปามัวต่ำก้อย ตุ๊กข์จ่องห้อยเคืองกา เป๋นดั่งพราหมณาหยาบจ๊า ริปองฆ่าผู้อื่น บ่เกิดใจ๋ยื่นไปยาว มีใจ๋เป๋าหมิ่นสัน เต้ากึ๊ดดันอยากได้เงินคำไว้กับตั๋ว หลงเมามัวตางบาป อันกระหยาบนานา กั๋นบาปมาตอบใส่ ย่อมตกฮ้ายเคืองขี ถูกพรานดงรีห้าวหาญ เอาดาบฟาดแตงฟัน ต๋ายดับขันธ์มวยม้าง ตี้ต้าตั้งวังธารนั้นแลนา ตัสสะมา เหตุนั้นเล่า คนหนุ่มเฒ่าญิงจาย อันนั่งยายหยาดถอยฟังค่าว ซ้อยนิยายธรรม จุ่งจักจ๋ำบทบาท อย่าหื้อขาดหายหน อันว่าใจ๋คนโลกใต้ ย่อมตั้งไว้ตี้เดียวกั๋น ลางเตื้อก็ผันกวัดแกว่งไปจุแห่งโลกา ลางเตื้อมนัสสาจื้นจ้อย ลางเตื้อก็ต่ำก้อยมองผ่าน ลางเตื้อก็ใจ๋หันโขดกล้า ไปตางหยาบจ๊านานา อันเป๋นตางปาไปสู่ในตี้อยู่อบาย ศรัทธาตังหลาย หนุ่มเฒ่า จุ่งได้เว้นบาปเศร้าจุประก๋าน จุ่งมีใจ๋บานจื้นจ่อย มักใฝ่ห้อยตางดี กายะมีนั้นใส จุ่งฮักษาไว้ดีงาม วาจ๋าต๋ามกำอู้ อย่าหื้อหลิ่งลู่หนีไก๋ มโนในผ่องแผ้ว กึ๊ดใจ๋แล้วพิจารณา ดีบ่ดีกาหื้อฮู้ อย่าหื้อไปสู่ตางอบาย ใจ๋นั้นเป๋นนายนำหน้า ก๋ายนั้นเป๋นข้าดีหลี หื้อมีศีลดีไว้มั่น บ่ไหวหวั่นอันใด จักเป๋นตางไปสู่ฮอด เวียงแก้วยอดมหาเนรปาน บ่อย่าจะแลนา เมื่อนั้น พญานาคราชาอันอยู่ในผังกา ผาสาทในเมืองนาคราชบัวบาดาล กั๋นว่าพราหมณ์ใจ๋ผานมวยม้าง ต๋นเจ้าจ๊างนาคา ก็มนัสสาจื้นจ่อย ตุ๊กจ่องห้อยหายโหน ก๋ายะต๋นหนักอาจ ก็กล้อยกลาดหายหนี เต๊าปุรีนาคน้ำ คะนิงใจ๋พร่ำไปมา ว่าพรานผู้นี้นา หนุ่มเฒ่าหนุ่มเนา มีคุณต่อเฮาแต่เล่าเหลือหลาย ควรจักหมายจ้วยกำ แตนคุณพร่ำยาวไป เต๊าห่อใจ๋กึ๊ดแล้ว ใจ๋ผ่องแผ้วยินดี ก็ออกจากปุรีตี้อยู่ ผดออกสู่เมืองคน รอดพรานภัยสนหนุ่มเนา แล้วก็มาบอกเล่าจ๋าไขว่าเฮา มีใจ๋จมจื้นปีติตื่นยินดี เพราะราตรีล่วงแล้ว น้ำในเวียงแก้วอันขุ่นเป๋นมุกมุ่นดินทราย บัดนี้กลายสะอาดใสวะวาดดังแก้ว ผ่อดูแล้วเจยบานบ่อย่าจะแลนา เมื่อนั้นพรานดงดานหาวหาด ก็โอกาสกำไปว่ากำอันใดนั้นเล่า ตี้ต้านเจ้าใค่จ๋าบัดนี้นา เมี้ยนไขว้เหตุพราหมณ์บาปใบ้เมื่อมอน กั๋นพรานดงดอนกล่าวแล้ว เต๊าต๋นแก้วนาคา ก็ไขขีญาโอกาส บอกพรานหาวหาดดงรี ว่าเฮายินดี เฮานี้ยินดีแต่ใส่ อันได้จ้วยจีวิตเฮาไว้ยาวไป ดูกรา พรานไพรกุณใหญ่ จุ่งฮู้ไขว้ต๋ามมี ว่าเฮานี้อยู่ปุรีเมืองต่ำ เป๋นนาคน้ำบาดาล เฮามีใจ๋บานหลายแหล่ ตี้ได้แผ่เมตตา หื้อเหล่าราป๊นจากตังกล้าพรากวำวาย เฮามีใจ๋ใฝ่บ่เศร้า จักปาเจ้าไปสู่ในตี้อยู่ราชธานี กันต้าวปุรียศอาจ กล่าวเสียงขาดสุดกำ ก็ปาเอาพรานดงดำ บ่ายหน้าลงดันกว่า วังทานบ่ปอนา เนิ่นจ๊าก็พดออกกว่าเมืองตน ปาพรานไพศาลไปสู่ในตี้แก้วกุศลา ก็มีหั้นแลนา กันว่าพรานไพรไปฮอดเวียงแก้วยอดบาดาล เนื้อตั๋วพรานหนุ่มเฒ่า ตังเสื้อผ้าจุอันอันก็มา ก็ผายผันก๋ายเกิดเป๋นของติ๊บเลิศ บัดเดี่ยวพรานดงเขียวน้อยนาฏ ยินประหลาดเหลือใจ๋ ว่าเป๋นสันใดดังอี้ ตั๋วข้านี้ผ่องแผ้วงามเลิศแล้ว เจียงคานอันว่าเมืองบาดาลนี้ไส้ งามเสียงไขว้จุอันอัน ดูหอจันทร์ผาสาท ใสวะวาดต่อต๋า ผ่อเจ้าประจาใหญ่น้อย น่าจื้นจ้อยเจยบาน สุขสำราญไขว้ห้องก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา นางมโนราปิ่นแก้ว ผูกถ้วนตี้ 5 ต๋อนตี้ 2 ก็บังคมสมเร็จเสด็จ วันนี้ก็ฟังกั๋นจบไปแหมผูกนึ่ง ในเรื่องของมโนราปิ่นแก้ว โอ้ ต๋อนนี้เจริญปอนเน่อ ป้อเลี้ยงสุรพงษ์ ป้อเลี้ยงสุรพงษ์ บุญห้า จากจอมตอง แล้วก็มีโยมแม่จันเพ็ญ คำโปธาเน่อ เข้ามาฮับชม โยมปัทมา แจมโร ก่ำลังเข้ามาชมมาฟัง ก็จบไปแล้วเน่อ เตสน์จบไปละ เวลาก็ใก้จะหมด ก็เดี๋ยวจะได้เป๋นเวลาของต๊ายรายก๋าน มโนราปิ่นแก้ว ต๋อนนี้ตางพรานได้ปราบปรามพราหมณ์ ระหว่างพรานกับพราหมณ์เน่อ พราหมณ์นี่คือผู้ทำพิธี พรานนี่คือคนไปเซาะล่าเนื้อ พรานปราบปรามพราหมณ์เป๋นตี้เรียบร้อย พญานาคดีใจ๋ ก็กึ๊ดจะจ้วยหื้อกับพรานได้มีความสุขบานหวั่นใจ๋ แล้วก็นึกเถิงบุญเถิงกุณ ก็เลยนำปาเอาพรานป่าเนี่ย พรานล่าเนื้อตี้มาจ้วยเนี่ย ลงไปแอ่วในเมืองบาดาล ดำรุบลงไปปู้นน่ะ ไปพดเอาเมืองบาดาล พอไปเถิงเมืองบาดาล เครื่องแต่งก๋ายแต่งตั๋วของพรานป่าก็ก๋ายเป๋นเครื่องทิพย์ ไปหันในบ้านในเมืองนาคปู้น สดใสแวววาว นี่วันนี้ก่ำลังเถิงตี้นี่เน่อ ก่ำลังเถิงตี้พญานาคเมื่อได้รับก๋านจ้วยเหลือจากพรานปุตตะกะ ได้ฆ่าปู่พราหมณ์ตี้มากระตำบ่ดีบ่งาม มหาหิจะปราบปราม สำริดสำเร็จลง ปากั๋นลงไปเยี่ยมชม มันก็เหมือนเฮาเนี่ยก่อเนาะ เปิ้นจ้วย สงเคราะห์อนุเคราะห์หยัง เฮาได้อยู่สุขสำราญก็ โอ้ อันดีอกดีใจ๋เนาะ อันไปแอ่วบ้านปะเนี่ย ปาเปิ้นมาแอ่วบ้านแอ่วจองลอ มีหยังก็สู่กิ๋นกั๋นไป จ้วยเหลือกั๋นไป อันเนี้ยคือน้ำใจ๋ น้ำจิตน้ำใจ๋ เปิ้นจ้วยเฮา เฮาจ้วยเปิ้น สงเคราะห์อนุเคราะห์เนี่ย ก๋านอยู่ร่วมกั๋นในสังคมปัจจุบันต้องก๋านสิ่งเหล่าเนี้ย มีอันใดก็จ้วยเหลือกั๋นไป ยิ่งอย่างตี้เฮาบอกไปสถานก๋ารณ์จานี้ อันไหนตี้ควรจะจ้วยได้ เฮาก็จ้วยกั๋นไป มีนักจ้วยนัก มีน้อยจ้วยน้อย จุนเจือกั๋นไป แบ่งเบาภาระกั๋นไป โลกต้องก๋านจานี้ อันนี้ก็เหมือนเดียวกั๋น เมื่อพญานาคนำปาเอาพรานลงไปเอี่ยว แล้วก็จะได้อะหยังแหมพ่อง ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้มโนราปิ่นแก้ว ผูกถ้วนตี้ห้าจบลงไป วันพูกก็ฟังกั๋นต่อ ผูกหกผูกเจ็ดไปเน่อ ก็ฟังแล้วก็เก็บแกะกอนไก๊ เอาสาระแก่นสารน้อมนำไปกึ๊ด นำไปพิจารณา ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ น้อมถวายก๋านต้อนฮับตุ๊ลูกตุ๊หลาน ตุ๊ปี้เบ็ด แห่งวัดต้นเผิ้งสารภี เจริญปอนโยมปี้จัญญา ฟองศักดิ์ ก่ำลังเข้ามา ก็ฟังแล้วเก็บเอาไปกึ๊ดพิจารณา ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ อันใดดีบ่ดี ฮู้จักเก็บแกะกอนไก๊แยกแยะ ใจ๊ในก๋านปฏิบัติ เปื้อจะนำปาหื้อชีวิตเฮาประสบกับความสุขสำราญ ก๋านฟังธรรมะมีหลายอย่างเน่อ ตั้งแต่สถานีเปิดยังสถานีคลื่น 104 เฮานี้ ต้านเจ้า ผอ. ต้านอาจ๋ารย์พระครูสมุห์วิศวัตร เปิดตลอด 24 ชั่วโมง 104 นี้จะดับเมื่อไฟดับนั่นน่ะ ถ้าไฟบ่ดับก็ฟังกั๋นไปตลอด ก็จะได้ฮับชมฮับฟังหลายรสชาติหลายรายก๋าน ฟังแล้วก็ก้อยๆ เก็บแกะเอา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันตวย วันนี้ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมศรัทธา ก็ขออนุโมทนาขอบคุณกับป้อออกแม่ออกศรัทธาเน่อ ขอบคุณไปตังลืมไปเปิ้นเอามาหื้อตลอด ถวายตลอด โยมแป๊ะ โยมป้อบุญศรี โยมแม่บัวลอย กุณนาเลย เปิ้นถวายขนมปัง วันพระวันศีลก็ส่งฝากไปตังครูนอมมา บ่ได้อนุโมทนาขอบคุณเปิ้นสักเตื้อ ขอบคุณอนุโมทนาเน่อ กับโยมป้อบุญศรี โยมแม่บัวลอย กุณนาเลย ศรัทธาวัดวังสิงห์คำเฮาเนี่ย เปิ้นแป๋งขนม ใผต้องก๋านบอกเน่อ ราคาเป๋นกั๋นเอง อันแลโฆษณาหื้อเปิ้นเหียน้อยก่อเนาะ โยมนภัส ประภาวริศ ก่ำลังเข้ามา เจริญปอนเน่อ แล้วก็ ตะวา ขออนุโมทนาขอบคุณกับคุณโยมปัทมา น้อยมณี เจ๊แม่เลี้ยงร้านทวีซีเมนต์บล็อก บ้านต้าไม้อิ ร้านเปิ้นขายวัสดุอุปกรณ์ก่อสร้าง ตะวานี้เปิ้นต่อเติมร้าน นิมนต์ตุ๊ลุงไปเตสน์เตสนาธรรมต๋นเดียว แล้วก็ได้ถวายจตุปัจจัย มุทิตาก๋านสักการะก๋องทุนบูรณะพระธาตุเจ้าเจดีย์ของวัดตวย เป๋นจ๋ำนวนเงิน 10,000 บาท ก็ขออนุโมทนาเน่อ กับโยมปี้ปัทมา น้อยมณี ขอหื้อก้าแม่นขายหมานเน่อ สุขภาพสมบูรณ์แข็งแรง เฮง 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 รวย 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 ตลอดไป บ่เต้าแต่นั้น ตะวานี้ก็ได้ฮับแจ้งเพิ่มเติมจากตางโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ก็หลังจากตี้ได้ปวารณาร่วมถวายมุทิตาสักการะ ในงานอายุวัฒนมงคลครบรอบวันเกิดของตุ๊ลุงตี้จะเถิงในวันตี้ 21 นี้ เบื้องต้นหัวทีก็ฮับเป๋นเจ้าภาพ ถวายก๋องทุนนิธิวิสิฐศีลาภรณ์ หกต้น 60,000 บาท ตะวาได้ฮับแจ้งเพิ่มเติม น้อมฮับเป๋นเจ้าภาพ เบื้องต้นสังฆตานยอดปัจจัย ถวายพระเจ้าพระสงฆ์ในพิธีแถม 30,000 บาท และถวายเป๋นก้าภัตตาหาร อาหารในงานพิธีแถม 10,000 บาท ก็รวมเบ็ดเสร็จก็ 100,000 บาท บ่เต้าแต่นั้น โยมตางป้อเลี้ยง แม่เลี้ยง โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาก็ว่า โอ้ พระเจ้า ต๋อนใดกระเฮือกกระเฮือง มาผ่อตังศาลาหมองซอกต๊อก ก็เลยมีเจตนาจะปิดทองตี้ในศาลา ใผตี้เกยมาวัดตั้งแต่วันเกิดตุ๊ลุงนะ องค์นี้ก็หลายละ เป๋น 10 กว่าปี๋ละ ศาลาหลังตี้ฮับแขกน่ะ ทองมันเศร้าหมอง ต๋อนนี้ก็ป้อเลี้ยงมอบปัจจัยถวายเป๋นเจ้าภาพแถม 60,000 บาท รวมตึงแต้นตึงหยัง จะทำแต้นประดิษฐานเปิ้น เป๋นแต้นไม้แต้นหยังนี่ดูหำกำ ป้อเลี้ยงปวารณาถวายหื้อ 60,000 ก็ขออนุโมทนาบุญฮักษาเน่อ กับโยมป้อเลี้ยงส่งแม่เลี้ยงนาง หรือโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา นี่เป๋นบุญเป๋นกุศล ถ้ามีสองต้านนี้วัดก็งามเตื้อ บ่ใจ้ว่ามีคนอื่นฮอมนะ ฮอม แต่ฮอมกั๋นไปคนละเล็กละน้อย แต่ของโยมธนวัฒน์ โยมทัศน์พิชานี่ เปิ้นปวารณาไว้ ตุ๊เจ้าจะแป๋งอะหยัง จะได้อะหยัง ใค่ได้อันใดบอก เปิ้นก็จะจ้วยเต้าตี้ทำไปได้ต๋ามอัตภาพของเปิ้น ก็ต้องขอบคุณอนุโมทนาเป๋นอย่างสูงยิ่งกับสองต้าน ขอบุญคุณปกโฮมเน่อ ตลอดจ๋นญาติโยมเฮาตวยทุกต้าน หื้อได้อยู่ดีมีสุข แข็งแรง อายุมั่นขวัญยืน ก๊ำจูพระศาสนาไปเมินๆ ได้อยู่กิ๋นอยู่ตานไปตลอดเน่อ เอาละ เข้าสู่โหมดต๊ายรายก๋าน วันนี้เหลือเวลาแถมประมาณ 3-4 นาที ใผจะอู้จะจ๋าตวยก็เข้ามาได้เน่อ 081 783 6540 แม่เลี้ยง วันนี้แม่เลี้ยงมาเจ๊า เฮงๆ รวยๆ เจริญปอนแม่เลี้ยง เน่อ ต้าน เป๋นก๋ำลังใจ๋ยามเจ๊า เป๋นก๋ำลังใจ๋ยามเจ๊า ขอหื้อสุขภาพแข็งแรงเน่อ สาธุ ลุกกี่โมงวันนี้ วันนี้ลุก 5 โมงเกิ่งเจ้า เอา ลุกขวายแล้วตุ๊ลุงก็ดี หลับม่วนแหละ บ่ม่วนสักเต้าใดอะ มันก็ยังอั้นต๋ามปกติเปิ้นนะก่ะ นมัสก๋าน สาธุ บุญปกปักฮักษาต้านเน่อ สาธุ ฮักษาสุขภาพเน่อเจ้า อนุโมทนา เบิดเย็นๆ เจ้า เจอกั๋น สาธุ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจริญปอน ครับ ทราบละ ทราบแล้วเปลี่ยน สาธุ น้องกายสันปะยาง ชัดเจนดี สาธุ อ้าว สายตี้ 3 081 783 6540 081 783 6540 เข้ามาได้เน่อ ในเฟซบุ๊กต๋อนนี้จอดอยู่ตี้นงไวปัญญา อ้าว เจริญปอน ป้อเลี้ยงธนวัฒน์ ป้อเลี้ยงทรง ครับ ครูบาต้านเจ้าตังหลายตี้ได้มาดูมาชม ต้านพระครูพิสิทธิ์ศิลาภรณ์ เจ้าคณะตำบลป่าแดดเน่อ ไหว้สาเน่อ ตุ๊ลุงเสียงทองเน่อ สาธุ สาธุ โอ้ มาได้ยินเนี่ย ซิโนโบ ซิโน อะหยังก็ โคฟิว โคแฟว นี่หว่า เออ มันคล้องจองอะเนาะ โคฟิว โคแฟว ได้ยินกับตุ๊ลุง เออ สาธุ เน่อ ซิโนแวคสองเข็มยังบ่อยู่เตี้ย เป๋นหยัง สมปอง เออ ก๋าน นะว่า ก๋านฉีด ต้านก็รักษาเนื้อรักษาตั๋วเน่อ เออ สาธุ ขอบคุณเหมือนเดียวกั๋นเน่อ เออ ดูแลตั๋ว ดูแลตั๋วเน่อ สู้เข้าวัดเข้าวา วัดวังสิงห์คำเนาะ เอฟซีตังหลาย บุญกิ๋นบุญตานจะได้ปกได้โฮมเน่อ มีทองเงิน มีทองของเต้าหัวจ๊าง ก็เอาไปตวยบ่ได้สักคนเน่อ สาธุ เอาไปอาบน้ำ อาบน้ำแก้วมณี ไปอาบน้ำลูกจันทน์ในวัดวังสิงห์คำเน่อ ไหว้สาครับ สาธุ สาธุเน่อ เจริญปอน ไหว้สาครับ ครับ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ตลอด สอบถามสารทุกข์สุขดิบ แต่ว่าแมลงถาม พักผ่อนแล้วก้า เนาะ ยังบ่ได้พักเตื้อ ตะวานี้จัดรายก๋านตาง 104 เฮาไปตวย ตะวานี้เปิดซอ ซอเต่าน้อยอองคำ เพราะมันเย็น เนี่ยก๋านเมื่อวันมันฮ้อน ตะวาเลยตั้งแต่ 5 โมง ย้างเอาเหียทุ่ม เหื่อไหลใค่ย้อย หลับม่วนดี ได้ออกก๋ำลัง ตะวานี้อย่างตุ๊ลุง เผี้ยวใก้เข้าพรรษา เคลียร์พื้นที่ตี้จะเทรอบพระธาตุ ก็นำปาพระเณรสามสี่ต๋นจ้วยกั๋นเยียะไป ต๊อบๆ แต๊บๆ ออกก๋ำลังไปในตั๋วตวย อ่ะ มีแหมก่อ ใผจะอู้จะเอ่ยตวยตุ๊ลุง 0817836540 วันนี้ใผจะมาหาตุ๊ลุง วันนี้บ่อยู่เน่อ ไปไหนตุ๊ลุง วันนี้มีประชุมตี้วัดพระสิงห์ ประชุมเกี่ยวกับ ผอ. ศูนย์พุทธศาสนา วันอาทิตย์ วันนี้ตั้งแต่ 9 โมงถึง 11 โมง แล้วก็จะลวดส่งเอกสารตี้สำนักงานพระพุทธศาสนาจังหวัด เจริญปอน แม่จันดี สาธุ ว่า โอ้ อากาศน่านอนเหมาะ มันนอนบ่ได้นะกะ วันนี้มีงาน มันนอนบ่ได้ เดี๋ยวนี้ใก้เข้าพรรษานี่ซ้ำยิ่ง แต่ว่าตั้งแต่ 5 โมงมาแลง เลิกว่าทุ่มป๋าย เนี่ยเปงจะปิ๊ก ปิ๊กจ้ะ ตุ๊เปง จ้วยกั๋นนี่ก่อน เหรอ จ๋นลูกบ่าวโทรมา อี่แม่เป๋นหยังกะ เออ ยังบ่ต๋ายเตื้อ เนี่ยก๋านจ้วยตุ๊เจ้าอยู่อี้ เอาโทรศัพท์ไว้ในห้องในปู๊น มันเจ็ดมือถือเหรอ โทรศัพท์ห้องถืออะ วันนั้นนี่อันโทรไปนะ บ่ยอมฮับสาย เออ ทีนี้เอาหันเบอร์ให้โชว์เนาะ โทรปิ๊กมาเหรอ ถาม อันโทรมาก็เหรอ ถามกำขว้างหมูกี่เตื้อบ่ล่ะ เออ แม่จังว่าอะ มันเป๋นมือวางกะ เอาเจ้ามือถือไว้ เดี๋ยวจะเอาลอยน้ำปิงบด แล้วเตื้ออัน เขาเลิกตึกตักฮ้องหา จะเดือดเหือ เออ ก็เป๋นข้าต๋ายในห้องนี่ บ่ฮู้เรื่องนี่ มีในห้องปู๊นว่ะ มีในถุงปู๊น เนี่ย สาธุนะแม่เน่อ นมัสการ เสือใต้โทรเข้ามา มีหยังบ่ฮู้ สายสุดท้าย เจริญปอนแม่ อ้าว ว่าใดเสือใต้ เวลาหมดแล้วเด้อ โยมแม่ปราณีโทรเข้ามา บ่ได้ฮับสาย อ้าว เข้าใจ๋ คือเวลา 30 วินาที เวลาหมดละ เข้าใจ๋ มีหยังว่า เอ้า ว่า สาธุ อู้ไปเลย อู้ไปเลย ได้ยินแล้ว เจ้า จะหมดเวลาแล้ว หมดแล้ว เจ้า หมดแล้ว อู้เลย เข้าใจ๋ เจ้า เจ้า เวลาบาดเจ็บ เจ้า ฮะ เจ้า ได้เตื้อ อ๋อ ได้ก็เจ้า เจ้า เตี้ย แซวเล่นไปแล้วเนาะแม่เนาะ เอาละ เวลาหมด หมดเวลา อู้กั๋นหนัว ใค่หัวกั๋นม่วนยามเจ๊า วันนี้ขอความสุขสวัสดีบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาเน่อ อยู่ดีมีสุข ปฏิบัติกิจภาระหน้าตี้ต่างๆ ในวันนี้ ด้วยความสำริดสำเร็จผลเหมือนกั๋นทุกท่านทุกคน เดินต้าเดินตางไปได้แคล้วคลาดปลอดภัยเน่อ เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง